สวัสดีค่ะพ่อแม่พี่น้องป้องปาย มื้อนี้ลูกหลานพากันเฮ็ดวุ่นน่ะ เฮ็ดอีหยังตอง เฮ็ดอีหยัง ขนมเส้น น้ำยาขนมเส้นพี่น้องจ๋า แม่ม่านน้อยกำลังตำน้ำยาขนมเส้นอีสาน ตำเครื่อง ตำเครื่อง ปลานิล ปลานิลเผา หันมาดูคนสวยน้ำเพิ่นนี่ พริกมันนอกต้น เพิ่นน่ะ เอ้ย กดไลค์กดแชร์ให้นางด้วยนะจ๊ะ นั่งดีๆ ตองเอ้ย ระวังเด้อลูก นะคะ เบิ่งในหม้อกระต้มนะคะ เพิ่นสิเฮ็ดขนมจีน ขนมเส้นกินกันมื้อนี้พี่น้องจ๋า กินง่ายๆ มาเด้อ มาเด้อ เดี๋ยวตอนแล้วแล้วเดี๋ยวสิถ่ายเบิ่งอีกเทื่อหนึ่งเด้อ สวัสดีพ่อแม่พี่น้อง แล้วแล้วค่ะพี่น้องจ๋า เบิ่งดูหล่า น้ำยาขนมเส้น พุ้นน่ะ ตีนไก่อยู่ในน่ะ น้องฝ้าย คนตีนขึ้นมาจักบาดดูเด้อลูก คนตีนสิลูก กวนตีนขึ้นมาสิ กวนตีนค่ะลูกค่ะ นั่นแหละค่ะ วิธีการกวนตีนนะคะ นั่นแหละ กวนตีนขึ้นมาอีกลูก กวนตีนขึ้นมาอีก เออ นั่นแหละพี่น้อง แซ่บพี่น้องจ๋า หอมห่วยห่วย หอมกระซ้ายพุ้นน่ะ ตีนค่ะพี่น้อง โอ้ย ลูกข่อยกวนตีนได้คัก ได้ใจขนาดนะพี่น้องจ๋า พุ้นน่ะ ขนมเส้นผัก อลังการล้านแปด ถ่ายไปก็กลืนน้ำลายไปพี่น้องเอ้ย บักถั่ว โอ้ย นี่ละของมัก เอานวลนวลนวลพี่น้อง นวล